안녕하십니까, 바이크 브로입니다. 제가 아는 동생이 시티백, 이걸 무슨 스타일이라 하죠? 커스텀 언더본 스타일인데 장기간 겨울에 집에 보관을 해놨다가 이번에 가지고 나왔는데 지금 현재 시동이 안 걸린다고 합니다. 여러분들 저한테 많이 물어보시죠. 겨울 동안 세워놓은 오토바이 시동이 안 걸려서 왜 안 걸리냐고. 제가 이 오토바이 왜 시동이 안 걸리는지 확인해보고 시동을 걸어드리겠습니다. 자, 오토바이가 시동이 안 걸리면 첫 번째 확인해야 될 게 배터리가 있나 없나 확인을 해야 되는데, 지금 이 오토바이는 커스텀 튜닝이 되어 있어서 배터리 자체가 아예 없답니다. 그래서 이제 배터리는 넘어가고, 두 번째 확인해야 될 것이 이제 휘발유가 있는지 확인을 해야 되겠죠. 자, 휘발유 지금 보십시오. 휘발유는 있습니다. 그럼 휘발유는 있다는 얘기고, 그러면 이제 세 번째 확인해야 될 거, 휘발유가 여기 보세요. 밑에 이 부속이 카부레타라는 부속이거든요. 이 부속이, 이 카부레타에 휘발유 기름 탱크에서 내려간 기름이 엔진으로 잘 내려가는지 확인을 해야 됩니다. 제가 앞전 영상에 휘발유 온오프 스위치 어떻게 작동하는 건지 알려드렸죠. 지금 화살표 12시 방향 온 상태입니다. 지금 이거 온 상태. 그리고 지금 이게 휘발유 라인이고, 휘발유 호스 라인. 그리고 이게 연료 필터라고 그랬죠. 지금 기름 요 지금 안에 있는 거 보이시죠? 자, 이거 확인이 됐고, 연료 코크 온으로 되어 있는 거 확인했고, 그 다음에 지금 이 부속이 원래 여기에 초크 와이어가 연결이 돼 가지고 겨울에 시동이 잘 안 걸리면 이 와이어를 당겨서 이렇게 당겨주면 시동 걸기가 훨씬 수월한데, 지금 얘는 초크 와이어 자체가 아예 없습니다. 그럼 시동이 잘 안 걸 때 이건 살짝 당겨주면서 또 걸면 잘 걸리는데, 이건 이제 테스트 하면서 한번 해봐야 되겠네요. 이렇게 CT류에 로타리 엔진이 되어 있는 방식들은 기아가 들어가 있는 상태에서 이 킥을 밟으면 오토바이가 튕겨나가거든요. 그럼 위험합니다. 그러니까 항상 킥 스타트로 엔진 시동 테스트를 할 때는 기아를 중립으로 놓고 빼야 됩니다. 지금 기아 중립으로 빠져 있거든요. 이렇게 확실히. 자, 이렇게 앞으로 밀어보면 알 수 있죠. 자, 됐죠? 이 상태에서 지금 이 오토바이는 키가 없고 이 버튼으로 한답니다. 지금 이게 이제 키로 시키면 온 된 상태거든요. 한번 밟아볼게요. 반응이 없는지, 압축이 있는지 없는지. 자, 지금 보니까 압축은 있는 것 같거든요. 자, 그러나 이제 확인해야 될 게 전기가 잘 나오는지 확인해야 되겠죠. 뭐 압축이 있으면 뭐합니까? 전기가 안 나오면 아무 소용이 없는데. 그래서 스파크 플러그 분해하고 플러그를 빼가지고 전기가 나오는지 안 나오는지 한번 확인해 보겠습니다. 자, 스파크 플러그 캡을 뺍니다. 그리고 이제 스파크 플러그를 분해하는 이 공구가 있어야 됩니다. 지금 요 사이즈에 맞는 거. 자, 딱 맞죠? 풀어봅니다. 이 플러그 캡을 빼면 플러그만 보는 게 아니고 우리가 두 가지를 볼 수가 있거든요. 제가 이거 일단 풀어서 보여드릴게요. 자, 지금 현재 상태로 봤을 때 새카맣잖아요. 이러면 사실은 이거 상태 안 좋은 겁니다. 지금 이거 언제 갈았는지도 모르겠다. 지금 상태 이 보이시죠? 가시죠. 그리고 지금 두 번째 문제는 뭐냐면, 일단은 플러그를 교환을 하겠습니다. 여기에 보시면 휘발유가 정상적으로 나오는 상태라면 여기에 휘발유 묻은 자국이 있어야 되는데 지금 별로 자국이 없습니다. 그러니까 이 좀 느낌이 세하지만 일단 이걸 가지고 전기가 나오는지 제가 먼저 확인한다고 했잖아요. 전기 나오는 것부터 먼저 확인해 볼게요. 자, 캡에다가 플러그를 다시 이렇게 꼽으세요. 그런 다음에 손님 킥 한번 밟아보세요. 여기 플러그 머리를 요 엔진 헤드 쪽에 딱 대세요. 그리고 킥을 발라봅니다. 자, 아이고 손님, 전기가 안 나옵니다. 전기가 안 나옵니다. 이거는 이 오토바이에 시동이 안 걸리는 원인은 전기입니다. 일단 플러그 캡을 갈아서 전기를 튕겨보고, 그래도 전기가 안 나온다면 이 오토바이는 제네레이터를 수리를 해야 됩니다. 제네레이터가 오토바이에 전기가 나오는 곳이거든요. 자, 덴소에서 나온 스파크 플러그 CT와 호환되는 똑같은 제품으로 가져왔습니다. 자, 이렇게 해서 한 번 더 테스트 해봅시다. 자, 밟아보세요. 아예 안 튀지? 자, 전기 안 튑니다. 제가 혹시 CDI 유니트 문제가 아닌가 싶어가지고 지금 스위치 케이스를 분리를 했더니 여기에 세안기님께서 살다 가셨네요. 이 안에 한번 보십시오. 여기. 자, 카메라로. 요 지금 이거 똥 보이시죠? 그러면서 요님께서 지금 이 스위치 선을 두 가닥을 지금 파먹었습니다. 다행히도. 지금 이 선을 지금 제가 연결을 해볼 거거든요.
이렇게 해서 시동이 걸리면 오늘 이 손님은 돈 굳었네. 자, 한번 고쳐봅시다. 자, 지가 이 안쪽에 살면서 생지가 배선을 지금 다 파먹었거든요. 지금 여기 보이시죠? 이렇게 끊어진 것들. 이거 지금 뒷 브레이크 등선이라서 연결을 안 했고요. 지금 다른 부분들 지금 지가 파먹은 것들을 다 찾아가지고 지금 하나씩 연결을 다 했습니다. 이게 제가 제네레이터에서 전기가 안 나와서 제네레이터가 나갔다고 판단을 했던 건데 지금 다시 체크를 해가지고 배선이 문제라는 걸 지금 확인을 했거든요. 자, 배선을 다 연결을 했으니까 자, 시동을 한번 걸어 보겠습니다. 걸리는지 한번 보자고요. 지금 전기 튀는 거는 확인이 됐습니다. 근데 지금 문제가 또 하나 생겼거든요. 스파크 플러그를 빼서 확인을 해보니 휘발유가 안 나옵니다. 지금 오랫동안 세워놓으니까 카브레터가 막힌 모양인데 카브레터 청소하겠습니다. 카브레터를 분해하면 여기 보시면 요 지금 이거 메인 제트거든요. 이렇게 구멍이 막히면 지금 요 저 바늘 같은 거 보이시죠? 이게 이제 카브레터 구멍 뚫는 특수 공구입니다. 이걸 가지고 구멍을 다 뚫어줘야 됩니다. 이렇게 하지 않고 대충 캐브 클리너로 닦아가지고 넣어봐야 아무 의미 없거든요. 그래서 지금 하나하나 구멍을 지금 체크하면서 구멍을 뚫고 있는 작업입니다. 한번 걸어보겠습니다. 자, 보이시죠? 시동 걸리죠? 자, 이렇게 하여 시동이 안 걸리던 커스텀 CT 시동 걸기 성공. 이상 바이크 보르였습니다.